11월 온라인 강의. 차가운 얼음바람이 슝슝. 에어컨 선풍기. 안녕하세요, 여러분. 오늘은 아주 특별한 선풍기를 만들어 볼 거예요. 바로 얼음을 이용해 시원한 바람이 슝 나오는 에어컨 선풍기를 만들어 볼 거예요. 더운 여름, 시원한 바람이 얼마나 좋은지 다들 알고 있죠? 그런데 이 선풍기는 그냥 바람만 나오는 게 아니라 정말 에어컨처럼 시원한 바람이 나온답니다. 어떻게 가능한 걸까요? 그 비밀은 바로 얼음과 바람에 있어요. 여러분, 얼음을 손에 들고 있으면 어때요? 네, 맞아요. 손이 금방 차가워지죠? 그 이유는 얼음이 주변의 열을 빼앗아 가기 때문이에요. 이렇게 따뜻한 곳에서 차가운 곳으로 열이 이동하는 현상, 열의 이동이라고 불러요. 따뜻한 공기가 얼음에 닿으면 자기 열을 얼음에게 넘겨주고 그러면 그 공기는 차가워지게 되는 거죠. 우리가 오늘 만드는 선풍기는 얼음이 들어있는 컵 안에 프로펠러가 바람을 불어넣고 그 바람이 얼음을 지나면서 차가운 바람으로 바뀌는 원리예요. 지금부터 에어컨 선풍기를 만들어 보도록 할게요. 오늘의 실험을 시작하기 전에 꼭 기억해야 할 주의사항이 있어요. 함께 꼼꼼히 확인하고 그 다음 단계로 넘어가도록 할게요. 첫 번째, 건전지 사용 시 주의사항. 건전지를 연결할 때는 플러스와 마이너스를 바르게 맞춰 연결해 주세요. 사용을 마친 뒤에는 모터 과열을 막기 위해 반드시 건전지를 분리해야 합니다. 두 번째, 물 사용 시 주의사항. 젖은 손으로 전기 부품을 만지지 마세요. 물이 흘러서 전기 부품에 닿지 않도록 컵 뚜껑은 단단히 닫아주세요. 세 번째, 모터 사용 시 주의사항. 모터가 작동 중일 때는 날개에 손이나 머리카락이 닿지 않도록 주의해주세요. 특히 작동 중에는 얼굴을 가까이 대지 않도록 해요. 마지막, 칼 사용 시 주의사항. 이번 활동에서는 칼을 사용하는 과정이 포함되어 있으니 반드시 어른의 도움을 받아서 조심히 진행해주세요. 이 주의사항만 잘 지키면 오늘 실험도 재미있게 마칠 수 있을 거예요. 이제 본격적으로 시작해볼까요? 실험 재료 플라스틱 컵 뚜껑 프로펠러 PVC 파이프 모터 스위치 홀더 EVA판 양면 테이프 AA 건전지가 있습니다. 실험 과정 첫 번째, EVA판에서 다음 부품을 떼어냅니다.
두 번째, 컵 뚜껑에 다음과 같이 매직으로 선을 그린 후 칼을 사용해 잘라냅니다. 칼 사용 시 반드시 어른과 함께 하세요. 세 번째, 컵 뚜껑 위에 원형 EVA를 붙여주세요. 네 번째, 컵 뚜껑 위에 다음 모양의 EVA를 붙여주세요. 다섯 번째, 모터축이 아래를 향하도록 끼워 넣고 프로펠러를 끼웁니다. 여섯 번째, 투명 컵에 원형 EVA를 붙이고 PVC 파이프를 0.5에서 1cm 정도 안쪽으로 끼워줍니다. 일곱 번째, 모터의 전선 연결 부분이 PVC 파이프의 반대편에 가도록 하여 뚜껑을 끼운다. 여덟 번째, 건전지 홀더 뒷면에 양면 테이프 3개를 붙인 후 건전지 홀더를 컵의 옆면에 붙인다.
9번째, 모터의 왼쪽에는 검정 전선을, 오른쪽에는 빨간 전선을 연결합니다. 전선 끝을 돌돌 말아준 뒤 피복을 벗기고 모터의 전선 연결 구멍에 쏙 넣어 빠지지 않도록 감아줍니다. 열 번째, 건전지 스위치를 올려준 후 AA 건전지를 끼웁니다. 건전지를 끼울 때는 평평한 쪽, 즉 마이너스 부분이 스프링이 있는 쪽으로 가도록 끼워줍니다. 스위치를 내리면 프로펠러가 돌아갑니다. 이제 얼음을 컵 안에 넣고 선풍기를 켜볼까요? 안에서 돌아가는 프로펠러가 바람을 만들고 그 바람이 얼음을 지나면서 차가운 바람으로 바뀌었어요. 그래서 이렇게 시원한 에어컨 바람이 나오는 거예요. 여러분도 이 원리를 떠올리면서 더운 여름을 시원하고 즐겁게 보내보세요. 감사합니다.